بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي السلام عليكم ورحمة الله وبركاتهท่านไม่ว่าจะใช้เตียนของโรงเรียนการดูขรมันห้องคิตาบของอิหม่ามอันนาวบีรอฮิมะฮุลลอฮ์มันเป็นคิตาบบุสตานุลอาริฟีนของอิหม่ามนาวบีเขาไล่ตัวบ้านกายไล่ฟัจตะฮะดาฟีมารดาติฮีมักะอุกังกงยูเขาเพิ่งไปUntuk hidup di dalam pegangan Allah Subhanahu wa ta'ala huri ta'bai wa ta'ahubi lidari lukarar dan nyu gemiu gemiu gubnyu gemai gemiu gubnyu untuk li untuk dari pelai al-karar pelai kumtuk kekal wajdi nabi dan nyu dah atah mayuskidu pahakikikum atau dah pahatah dah pahatah menghakikikum nyak bayi yang kenal nyu walhadri dan nyu petahku minarikadina mengadab boinarka biwata saya tetian ulu mulia dan hormat apian lain tiga pengkai untuk hikuto di dalam kakum Allah Subhanahu Wa Ta'ala rito pengkai dan tegemi pengkai untuk hikuto di pelai akhiran dan tegemi pedah tah pengkai memperkaku Allah Subhanahu Wa Ta'ala pemah Allah Subhanahu Wa Ta'ala kenal dan tegemi pedah pengkai memperkaku hikuto di azab Allah Subhanahu Wa Ta'ala dan jaga kukabir hukumnya การกุบคิวชกาบุญยุการกุบเบิ้งอันต่อฮีนาโฮสลามัตตันอามันสันตุสาปะกันอักรันอัฮมัดูฮูฮูลันมิยอมนับปะญูฮัมตันสับกายมิยอมมิยอมเปรย์อัลลานะอ์มาอิฮีติงก์นะอ์มาอิฮีฮัตุมันตุมนะมัดญูนันยานะมัดปูวะอัสอัลูฮูตันฮูลันละเก้านับปะญูอัลมาซีดไทม์กันAllah Subhanahu Wa Ta'ala pesiamnya tapi kaitul kau nampak Allah Subhanahu Wa Ta'ala untuk pertai berkaitai min fadlihi mengetuk-metuk fadilatnyu atuk-metuk pekai kongsiam mengenyu wa karamihi dan atuk-metuk megah-megah itu megah-megah itu Allah Subhanahu Wa Ta'ala wa asyadu an la ilaha illallah wa asyadu an la ilaha illallahและงาสักสิลัยสเปียเปียอยู่ติมตาอบโอกุยาวกับโตกุเปียนั้นมาลิงกันอบโอกเอกรอร์นสับกายตะตูลกือห้องปีห้องวะดานียะติฮีห้องฮาซาอัลลอฮฺสุบฮานะฮูวะตะอาลามาซาอยู่วะดานียะกุมติจีนะปะอัลลอฮฺสุบฮานะฮูวะตะอาลานั้นนั้นยะติจีเลปอฮาซาสมุกตาตะกะกุนั้นยะกะกุนะปะโอซาสมุกตาตะกะกุอาดันยะกะกุนะปะSa, tehu ngak syaitung hayo, tehu jia nampak kubur untuk kamlai mustajab, tehu jia nampak lebih laiku mustajab o melingkan Allah Subhanahu wa ta'ala. Wa atirafan dan sepakai tetul kelai, tetul kuin hang bima hang hakeh-hakeh kong, yajibu alal khalki kong wajib, alal khalki tengok makhluk kafatan tepi.Min itu gani mengpapiyaku mengtetul papiyaku nantasidku li rubu biyadihi ontahi tetul Allah Subhanahu Wa Ta'ala nan sabagai jeng pao tegai pao kong jeng tegai pao kong tegai kekongkan pao kong tegai kau kemanapakan wa ashadu anna muhammadan abduhu wa rasuluh dan orang teguh nak saksai lai sepiak-piak Muhammad nan dia halanyu balan pau dan Muhammad nan dia khasul p
อกว่าฮับีบูฮูแต่มุฮัมมัดนั้นเป็นยะกังกงอกนั้นอัลมุสตาฟากังกงอกวะฮยูมินคาลีกติฮีมังมักลบมักลบนั้นอยู่นบีเตมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนั้นยะอากังมนุษย์กงอกวะกันจะเปียกไหมงานจินรัสูลอาคีสัมมางานจินจุวายฮัตตุมัตุมรัสูลก็ไกลดันงานจึงจุวายหนึ่งจอนบีอัลลอฮฺอะลัยฮิสสลามวะอักคารมุลอัวลีนดันนบีมุฮัมมัดนี่ยะคงตัดละเป็นมุลีเจียงก่อนกับคงตะเลาตะเลาไปสำหรับใครมุลีเจียงนบีอาดัมมุลีเจียงนบีนูห์มุลีเจียงนบีอิบรอฮิมวัลอาคิรีนดันมุลีเจียงมุสลิมกันตุมาฮัตไตฮัตไตมุกัยก่อนอักีรีนมุกัยมินบารียะติฮิมังramul khalqi kadni terlebih mulia jamak khalq kaitubi wa azkahum terlebih jisat jamak khalq kaitubi wa akmaluhum terlebih sempurna genap cungcuy genap kusaksak genap akhlak jamak khalq kaitubi wa a'arafuhum dan menuhkum tau kun po jengah kubi tau kun Allah subhanahu wa ta'ala jengah kubi berkanyu billahi ta'ala Allah wa akhshahum ta'kani terlebih hui napa Allah subhanahu wa ta'ala jiakan mana makhluk nam talu tetapi terlebih hui napa Allah subhanahu wa ta'ala jiakan makhluk kainan dan ya Nabi Muhammad sallallahu alaihi wasallam wa a'lamuhum ta'kun terlebih tahu hu ilmu jiakan makhluk kainan bihi hang yu mana hang Allah subhanahu wa ta'ala wa atqahum tatallaqay taqwa jinqan makhluk kai-kai tubi wa asyadduhum tatallaqay khang jinqan yu manakan makhluk kai tubi ijtihad dan pengpengai untuk hi tuah nak ibu pe manusia nak temu kama Allah kekuk nampak Allah nak ibu manusia nak tuah jalan kuk nyaw jalan kuk siah wa ibadatan tan terlebih khang na amai bentan mana ko hai belum na amai bentan khang jan Nabi Muhammad sallallahu alaihi wasallam wa khasyatan tan terlebih hui wa zahadatan tan terlebih kala di dalam dunia hong jemta ogat yapu agi-agi hong to di dalam dunia ni atau kat jemta ogat ngak pe tun ja ni la lai kan mi wa tas ai tan tia no lat hom ya pe ni le pok lu le so tun na kan pok lu le kla tun ja pi o pa kan pok lu so tun na ko kan mu tun ja me pe te la lai pa kan nabi te muhammad sallallahu alaihi wasallam kan ta kla tun ja ya le khe ke ti wa ka to ti lu jing jai ta pe ning na ka ka to li lu jing jai nam kan ti wa kan to me ya chi ka ti wa kan na pa lai kan mu kama pawge ah pa lai kan mak sem sem tau ge ah pa lai kan mak pu ta ba cha yu mi se na pa ka kok sem ro ko ta Nabi sallallahu alaihi wasallam ko pau ka ka pau asa pa khu ma ko to ti play play to chi ma ti na yu play ti play ko ya ti ni ti pia na dan play kat hupa huma tak di play dan play Yahudi kong Allah subhanahu wa ta'ala berikan usung kan Yahudi dan kan Yahudi kong lah kong tepiak now Allah subhanahu wa ta'ala berikan kong dan kong nak tengok Nabi sallallahu alaihi wasallam kong kan tepi o mananya lah oh jumai kumus kong Nabi sallallahu alaihi wasallam betul oh my kong pau berikan jadi Nabi kan ngak pau Nabi kan hulu Nabi kan hujah Nabi kan hujin jai mai dan hul terap al walaupun kan hukan ya ta tetapi kan dalam air tetapi dalam air dengan bukan tak nak tai nabi bukan tak dengan nabi bukan menazahi kelak dunia oh you mana kelak dunia nabi tak tahu you mana kelak dunia nabi tak kudu oh nabi hujah tetapi Allah subhanahu wa ta'ala berikan kudu hujah hubau hudiu
ตปีนั้นเป็นเท่าแหลนเทยับตุนยาตตปีเตียของตุนยาตาไม่ปานาไลเจวะอาซับุฮุมคุลูกันตาตัลละเป็นเยตัลละเป็นปุ่มจันตุปีนุคุลูกันอัคลาบดิบเนสเซมกันวะอับลาหุฮุมบิลมุมินีนตาลตุฟันวาริฟกาตาตัลละเป็นอัลตัลละเป็นแข่งเชียงกังกุงหุ่มเม็ดน้ำปีนั่นยะห้องกันน้ำกันในละมันละมุยตลับตุฟันมันละติงน้ำกันในน้ำนั้นเป็นละมันละมุยอีกช่องยาวคิวจิกาอันนั้นริฟกันมันอันยะละใต้กุงอันนั้นละติงเนาะติงเนาะกังกุงปันกันไอสังเกตกันกันติงกันตุนกันว่าเราคนนั่งติงเอาพนักตั้งนั่งติงเอาคอนกาแฟก็กันเลยเหมือนปุ้ยนั่งกันตามสมัครไงสละวาตุลลอฮิวะสลามุอะลัยฮิอัตุมัตุมสละวาตมันอัลลอฮ์แต่อัตุมัตุมสลามอัลลอฮ์อะลัยฮินั่งติงเอากันว่าอัลนบียินนั่งติงเอานบีใกล้ใกล้ใกล้ว่าอาลีกุลลินตานั่งติงเอาตุมปีบูดเจย์ว่าสหายปฏิหิมdan sempat-sempat ke ajma'in wa tabi'in dan gagang kumtui nampak sahabat dekat menyekon tabi'in lahu nampak kumpinyu bi ihsan hang siap ke ila nampak yawmil kiyaman gai kiyaman atau ila hingga gai kiyaman ulama zakarahu zakirun gal-gal mangkong gangkong hatai dan orang yang nampakkan orang hatai nampak Allah subhanahu ta'alaوَغَفَلَ عَنْهُ الْغَافِلُونَ dan di masa lain kongkan kong lalai ku lalai nampakkan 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 amal ataupun hantai mana fa'inna dunia tetian ni lah pesan tapi ni ni kong pergi tahu ke le dunia fa'inna dunia maka sepiak-piak dunia dan tarun nafah pelai kong nafah pelai kong angkat ni lalai لا دار الإخلاط لا دار الإخلاط دي ممكن أو دار بلايك إخلاط بلايك ككال بلايك خلط بلايك بلايك بك ككال يعني تدو ككال دي تلم بلايك إخلاط بيأم أخلاط يخلط إخلاط ممكن بلايك يعني تدو ككال دار العبور دار بلايك كأكان إكتنا كأكتنا لا دارBukan pelai untuk halbi ni untuk itu ni'mat untuk itu sebaik suka untuk itu ni'mat untuk kekal ini Darufana'in pelai kong akan ibenasa pelai akan ilalai nama la darubaka itu kan pelai kong akan itu kekalDarul insiram, pelai kau akan ikhlas nawa, akan hitam pot nawa. Kau betul mau sang ni, kau betul pelai ni. Putun, tua putun, atau lebih putun tapi kau betul sang ni. Sang kau betul, bukan sang ni kau. Sang betul, bukan betul kubur. Kau bawa tempat yang jauh. Kaya tu lagi kita akan dibawa ke dalam kubur. Kau boleh dia terkelau belakang.Sadam Hussein, kong kang lo, hong pao, okay.
รับอุตสาหกรรมไปเย็นปะอุมาตาซาฟีกบขังโลกงาเกกุจังงาคียาดอกไรทั้งไหนเย็นปะฮิตเลอร์คงจะปั๊มตายมุลตงตงเลียนฮิตเลอร์ดอกไรเย็นปะปอลปอลปั๊มตายปาวเลียนกันไรก็ปอลปอลดอกไรตอมอกดอกไรงาคงจะเล่าจะเล่าดอกไรอย่างกี้ยากี้ยาสมันตลอดต่อไปนี้ผมนึกคงไม่หันใจได้ให้ดาวรินสรอมกันอีกล้อนะเว้อและดาวตะวันกันไปกันต่อในกันกันตุกปีนี้เขาจังยังเบิดตะเลิศเป็นไทยโอ้ว่ากันตะตอบก็อัลามาดะกรตุตะลาลูกาวาอีกกาวาไปรินเงาตุปีนี่ก็ตะปอบะตะปอบะมันนั่นอยู่เลยตอปากอนั่นมันนั่นอยู่เลยตาใจงอเข้าไม่บอกเลยตอปากอนั่นมันนั่นอยู่เลยหันจนตะปาหันจุดตะปาหันจนตะปาหันจนมันนั่นเต็มบ่อยเนี่ยมึงตะเล่าเต็มเนี่ยได้บันทึกเต็มท้ายเนี่ยองค์มึงทำตายนั่นเยอะหนึ่งได้จังหวะมึงใกล้จะกลับอีกไปนะครับอากิคุกเตหุสต์ต่อมาจากการตัวกิคุกเล่นหุ่นสปุตเน่โอ้ยมันนับไม่ได้ตะลาลาตุอะตุมันตุมตะลลกวาดยินลูกคุณคงติดขัดและอยู่ในตาไม่เปลี่ยนคงเตหุบอกอยู่ไม่ลงจมนอนจมนอนสมันปนปนคงติดตัดดันสมันปนปนตายอันตรงนี้ตายที่ปีเยสมันตันงานคงโตมันตัดสมันนี้เสด็จทามีอับรถคนไกลมือก็ปอดปอดตายไปเยอะดันตามบุตรคนไกลก็ให้การเท่าเลยหลับสะบดจะปอดในเบื้องบริการมันติดเก่าตรงปีนั้นไงยิ่งเล็กเต่าแต่ละก็คงไอ้กำลังวาสหาอิฮุลอุกูลดันฮักเกะกงเตจีอยู่และสหายกลับอากาศเลยตายจีบเพียงแต่บ่คงตาก็ขันกิยาตัวไรก็ตายก็เต่ากุมไพรกุมเต่ากุมขังไอ้เต่าไรกุมขังอยู่ใจวรมันติบุปเปลใจวรมันติบุปเปลขังเต่ากุมขังส่งไรก็หุ่นแล้วไงใจวรมันติบุปเปลตบเปิลต่อไปสมันองโกจึงองโกมาสมันนึกขังแบบเบียดไรสัตว์หนึ่งมือไรสัตว์จินแทนกันใจวรมันตบไรสมันองโกตบไรปะเต่าวิทย์ปะเต่าปะเต่าจำปะดาวปลายชนึกนั้นดาวปลายชนึกนั้นเติมหนึ่งมือเติมที่การจับปลาต่อไปไหนดาวจับปลาต่อไปไหนนึกดาวต่อไปไหนลายปีตีนั้นจิตตะลึงคงสะเฮก็อักกลไกรคงละหัวว่าฮะดะมัสตาวาฟิลอิลมิคอลขวาสุอัลขวาสุวัลอาวะตาหักเกะเกะคงว่าฮาดะนี่มาเกะเกะคงอิสตาวะคู่สมุขเขาที่อันตรสมุขเขาที่ตลับอัลมูฟิลอิลมิบิฮีคงตลับอัลมูเท่าสมอยู่ขวาอัลขวาสุยังคงอัลมูคงข้าสุนุคงอัลลัมวัลอาวะตันไม่คงป่าไม่คงอาวะมันอัลมูตุปีนี่อัลมูคงเท่าเล็มตายอัลมูคงเท่าเลยไงและการอิกลางตุนยาอัลมูเท่าไรกิยาของตายกันของตายกิยาคนอดีตตลอดกบูรุสีตันกิยากันคนอดีตเกิดทุกข์กบูรุสีอัลมูตุปีนี้อุจังเป็นอัลลัมเท่าเวลาปุ่นนิกลาก็เท่าไงนิตรก็เท่าไงนิสัยก็เท่าไงเท่าไรเฮกิยาก่อนกันที่หนาวเก่ากันก่อนกันที่หนาววันนี้ก็ต่อเพียดันยังเท่าเลยอยู่หนาวเท่าเลยอยู่ต่อกันวัลอกนิยาอุตานก่อนปุ่นยาต้องก็ยังเท่าเลยยมตายไงวัดต่อกอมุดแต่ก่อนกุ้งกันวัดต่อกอก่อนกุ้งอยู่กันหูตะบึงอ่ะหักบึงตะบึงนั่นนะนะต่อไปเลยกาปูยี่เล็กการสมการสมกุลสมกุมกาสมกุมต่อก่อนนั่งอยู่ต่อกอก่อนนั่งกุ้งเท่ากันกิยาก็เท่าเลยกันตายกันก็เท่าเลยคอมนัดเซอร์เจอรี่คอมนัดดิเป็นปลายยุนปลายซีมปลายเมริกันปลายไลสังกับปูนัดได้ฮัตโตมก็ได้โอเคโ
ตาบอกให้การบูดิเป็ดดูบูดิเป็ดมันเอาเลยน่าดูปีกยาดูให้ก็น่าเลยก็เลยต่อในเดียวในคุณเขาเลยสุดว่าปัจจัยบีฮีอัลฮิสวัลไอยาดันหุกข์ปัมซังยูนั่นเนี่ยอัลฮิสบุกงใจตบกับมือซาตบอกที่เขาวัลไอยาตันตาของใจตัวอยู่บอกกำลังกำลังที่เขาอัตตาลัมยักกบาริลูตูฮัตตาอิลาซียาตันติลูยักฟาลีเฮงเกติมตาโอยักบัลอัลตูฮัตตงยักกันติดตัวนับปะปะกาคงจะไปไหลนั้นที่เขาเราปะเสียตัดแทมฟิลิฟานผู้ที่เท่าตะลังผู้ที่เท่ามันอายุและจ้างเท่าตะลังกินไทยมันกับอบีฮะโอจังไปเอากระเท่าเลยแต่เห็นตายไงนั่นซูมนี่กล้าหรือคงกล้าเยอะนั่นซูแล้วเห็นตายเหรอยกกระเท่าเลยยกตายไงวะเลยเสียเสพฟิลอัสมาอิชัยอิดัสตาจันนะฮามิลาตันก็เลยยะลายะปอตตอตะลัลละงะคันตะละไคนะไคปอเตนะซูนะซูญูละตะฮึคอตะลัลพอตังปิดะเท่าละไคยะลายปอคันตะละไคปอเตซูตะลัลละพอตังปิไนคงละไคนะกะไนมะนาญูละยะลายปอพอคงตังตอละไคยูปะจังซูตอตะละไคกะนะกะไนนั้นยะนะนะอะปิละกะปังปัดตะจังจังคันยูจุยมันนายโยอะเปลไลตะบุกเลยนั้นไงก็ได้ปัญญาตะยึดตะสัวเฮ้ยเลยนั้นก็ไงโหพอตังไปเท่าไหร่ไงอย่าละปัญญาสัวอย่านั้นกายนั้นอึติคันอยู่แล้วกับมันกึ่งนี่มันกึ่งติติคันและมันช่วยก็ย่อจะปะหักไอ้ตาอยู่บ่ผมไอ้อยู่บ่จริงบ่จังคันอีกอย่านั้นก็เลยละลัยซะยัสฮุฟิลอัสมาอิชัยอุนอิซะฮตาจันนะฮารุอิลาตะลีลกูคงปังบัดนำกันในยุคสาเหตุโอ้สาเหตุกี่โอ้สาอาเปลี่ยนลายโป้ไก่ปุ่นยศตัวตะลึงไงยันนั้นวิวัติสายนี่ภาคตัวปลุกตัวนั้นตัวปลุกกล่อมเด็ดเยอะแต่การที่ตอนเก่าแก่มาวิดีโอยังก็กล่าวอยู่สองเมื่อกี้ตาบุษตานุอาริฟินวาสบีลุซาฮิดีอันต่อหิปตายุบเตยสมุทรตะวันบุเบะตะตะปีเตยผู้กันตายโอเกิบการปีนี้ยังหาไปเตยละไลเอลมูตาไปเตยทุ่มนาฬิกากันกันเลยละบุทุ่มนาฬิกาเลยกี่ยาก็ทุ่มนาฬิกาเลยกันก็ทุ่มนาฬิกาเปล่งกันกันกึ่งตุ่มยาเปล่งกันกันก็กึ่งตุ่มยาเปล่งกันกันก็กึ่งตุ่มเลยเปล่งกันกันก็เท่าเลยอยู่กับคริโอโปSubhanallah, wa bihamdihi, wa bi'l-lahi tawfiq wa hidayah. Wassalam.